ที่มีความสุขเป็นกำไร อาจสิบ่ต้องลงทุนพอสลึงก็ได้บัดนี้ มันมีหยังแหน่ บุญที่พระพุทธเจ้าสอนเป็นบุญในเขตพุทธศาสนา เป็นบุญสงบเย็นแล้วก็มีความสุขเป็นกำไร ทานัญจะ ทานคือการให้ การแบ่ง การปัน โยมแม่ออกสมบูรณ์ ต้อนรับพี่แม่ป้าพ่อลุงน้าบ่าวน้าสาวลูกเต้าเหล่าหลาน มาเพาะมาโม้บุญ ตั้งแต่น้ำเปล่าๆ น้ำดื่มธรรมดา แก้วหนึ่งต้อนรับกัน โยมแม่ออกสมบูรณ์ก็สำบายใจ เห็นบ่ ไหว้กันต้อนรับกัน ทักทายปราศรัย เว้ากันดีๆ ส่ำนี้ก็เป็นบุญ บุญคือความสุข ฟังให้ดีเด้อ บุญคือความสุข ความอิ่มใจ ความเบิกบานใจ แล้วบุญนั้นไม่มีโทษ บ่แม่นม่วนซื่อๆ